สบายดีและสวัสดีพี่ๆน้องๆ FC ทุกๆท่าน วันนี้บ่าวลุยมีเรื่องราวของลุงใหญ่จากฝั่งไทยจะมานำเสนอให้บรรดาท่านได้รับฟังเนาะ ก็คือเรื่องราวนี้เนาะ ลุงใหญ่จากฝั่งไทยเพิ่นจะมาเว้าหรือว่าพูดถึงคนลาวหรือว่าแรงงานลาวที่ไปเฮ็ดเวียกเฮ็ดงานอยู่ในฝั่งไทย หลังจากที่แรงงานลาวหรือว่าคนลาวเฮาเนาะ ที่ได้ดิบได้ดี มีเงินมีคำจากการเฮ็ดเวียกเฮ็ดงานอยู่ในฝั่งไทยนั้นทุกคน ก็ได้มีบางคนเนาะที่ชอบอิจฉา เขาเอิ้นว่าชอบอิจฉาตาร้อน แล้วก็หาแนวบ่ดีมาเว้าให้คนลาวที่เพิ่นเฮ็ดเวียกเฮ็ดงานอยู่ในฝั่งไทยหั้นเนาะ ว่าเป็นคนขายชาติ เป็นคนบ่ดีจั่งซั้นจั่งซี้ทุกคน แล้วก็ลุงใหญ่ท่านนี้เพิ่นจะมาเว้าหรือว่าพูดถึงคนที่ชอบอิจฉาแรงงานลาว คนลาวที่เวียกงานอยู่ในฝั่งไทย หรือว่าเพิ่นจะมีความคิดเห็น หรือว่ามุมมองแนวใดต่อคนที่มักเว้ามักว่าหรือชอบอิจฉาให้คนลาวที่เฮ็ดเวียกงานอยู่ในฝั่งไทยหั้นแหละเนาะ แล้วก็นอกจากนั้นเพิ่นก็ยังได้เว้าถึงหลายๆปัญหาเกี่ยวกับคนลาวที่ไปเวียกงานอยู่ในฝั่งไทย หรือว่าอาศัยอยู่ในฝั่งไทย บางคนก็มีแฟนถึงขั้นว่าอยู่ในประเทศไทยเลยก็มีเนาะ บางเทื่อก็มีลูกมีเต้าที่ร่ำเรียนอยู่ในประเทศไทยก็มีทุกคน อันนี้ก็แล้วแต่เหตุผลหรือว่าความสะดวกสบายของแต่ละคนในการดำรงชีวิต เดี๋ยวเราจะพาฟังเบิ่งลุงใหญ่ท่านนี้เพิ่นเว้าเกี่ยวกับเรื่องราวดังกล่าวนี้เนาะ เดี๋ยวเราไปเบิ่งไปชมพร้อมๆกันเลยนะทุกคน บัดนี้ พูดถึงคนลาวอพยพ คนลาวที่อพยพดั้งเดิมนะ เฮาก็บอกแล้วว่าปู่ย่าตายายตายนี่จากคนลาวก็กลายเป็นคนไทย เพราะยายปองก็คือกัน คนส่วนหนึ่งก็อยู่ในภาคอีสานอยู่แล้ว คนอีกส่วนหนึ่งนะ ก็มาจากประเทศลาวเนี่ย มาจาก พ.ศ. ใดก็แล้วแต่เจ้า ผู้ลางคนก็ยังจำได้อยู่ ปู่ย่าตายายย้ายเข้ามานี่ อันผู้ย้ายเข้ามาใหม่ๆนี่ก็มี เป็นต้นว่าอยู่ชายแดน คันอยู่ชายแดนเนี่ยเขาสิไปๆมาๆอยู่ประจำแม่นบ่ ผู้ลางคนก็มาแต่งงานก็มาอยู่กับญาติพี่น้อง มาอยู่หยังไป เอาไปมา คนไทยก็ยกสัญชาติให้ คือยังอยู่แถวอุบลน่ะ มาอยู่หลายปีแล้ว หมู่บ้านนี้ได้ไปทางประโยชน์ดี รักประเทศไทย เขาก็ยกประโยชน์ให้เป็นคนไทยไปเลย หว่างปีกายปีก่อนนี่ ได้บัตรประชาชนเป็นแถว นั่นก็คือเขาอยู่ดีอยู่เป็น ก็ได้ไป พอได้แล้ว ได้บัตรประชาชนแล้ว ได้สิทธิ์เป็นคนไทย แต่คนที่ยังไม่ได้สิทธิ์ก็ไม่เป็นไร คุณก็เป็นพลเมืองที่ใช้สิทธิ์รองลงไป ก็คือคนไทยต่างชาติไปอยู่อเมริกาไปได้กรีนการ์ด เขาไม่ได้เป็นซิติเซนโดยตรงเลย เขาได้กรีนการ์ด ก็สิทธิ์มันก็เพิ่มขึ้น คุณไม่ใช่ผู้อพยพ คุณไม่ใช่ผู้หนี คุณไม่ใช่วีซ่าอันนั้นอันนี้ คือเกรดของคนเนี่ยมันก็จะดีขึ้น ดีขึ้น ได้สิทธิ์ทั้งการเมือง ได้สิทธิ์หยังแหน่ก็ว่าไป ก็ได้ตื่มกันไปเรื่อยๆ สิทธิ์เนี่ยมันก็จะมีเป็นชั้น เป็นชั้น เป็นชั้น นี่แหละคนลาวนี่ก็คือกัน แต่คนลาวมา มันบ่ได้มาในเวอร์ชันการศึกษา หรือว่าคนชั้นสูงมาสายตรง คันมาสายตรงอีกฟอร์มหนึ่งก็คือ ยุคซุมื้อนี่มันเปิดเผยแล้ว คือแล้วเขาเนาะมันนี่ คนลาวที่มีฐานะในประเทศลาวเนี่ยนะ มาเป็นเจ้าของธุรกิจในประเทศไทยไม่ได้น้อยๆ อยู่โดยระบบนอมินีก็ตาม สิเป็นตั้งบริษัทหยังก็ตาม แต่ว่าเขาบ่ได้ออกหน้าเป็นหลัก เขาใส่ทุนเป็นหลัก ใส่ทุน แล้วก็ใส่คนทำงาน เจ้าของหุ้นส่วนอะไร เขาเป็นเจ้าของธุรกิจเยอะแยะไป แต่เขาไม่ได้เปิดเผย ถูกต้องหรือไม่ถูกต้องตามกฎหมาย มีเยอะแยะ เพียงแต่ว่าเขาอยู่เป็น บริษัทเขาเนี่ยเขาอยู่เป็น หรือสิมาได้เมียน้อยนะ ได้เมียน้อยในประเทศไทย เฒ่าแก่ลาว กะซื้อบ้านอยู่ตามอุดร ตามขอนแก่น ตามอะไรเยอะแยะ เขาอยู่เป็น เขาไม่มีปัญหา ลูกเต้าก็มาเรียนมหาวิทยาลัยหยังไป เฮ็ดไป นั่นก็คือการอยู่เป็น อยู่สร้างประโยชน์ให้ประเทศชาติเขา มันก็บ่ได้เดือดร้อน เจ้าคนที่อยู่ เอ้า อยากอยู่ธรรมดาอยู่ได้ เอ้า เจ้าซื้อที่บ่ได้ เจ้าก็ซื้อคอนโด มันจะเป็นหยังล่ะ ก็เหมือนฝรั่งเขามาอยู่บ้านเรา เขาบ่ได้เรียกร้องมากมาย เออ กูบ่ได้สัญชาติ กูก็บ่เป็นหยัง กูก็อยู่คอนโดก็ได้นี่หว่า คนไทยก็อยู่คอนโด ฝรั่งก็อยู่คอนโด แม่นบ่ล่ะ มันสิต่างกันหยังล่ะ เจ้าเป็นเจ้าของประเทศจริงๆ แต่คุณไม่มีเงินซื้อที่ดิน คุณก็ไม่ได้เป็นเจ้าของที่ คุณก็อยู่คอนโดของคุณไป มันก็ไม่เป็นไร นั่นก็สิทธิ ฝรั่งก็รวยปานใดเขาก็มาอยู่คอนโด เนี่ย มันก็เหมือนๆ กันใช่ไหมล่ะ ในเมื่อว่าคนลาว ถ้าเจ้าอยู่เป็น เจ้าพัฒนาตัวเอง ถึงว่าเจ้าจะเริ่มต้นจากการที่มาเป็นคนงาน แต่ว่าคุณมีความหวังแล้ว คุณมีอย่างน้อยก็มีความจงรักภักดีกับตัวเอง ลืมไปเลยว่ากูเป็นลาวไม่มีโอกาส ลืมข้อนั้นไป บ่ต้องไปคิด บ่ต้องไปสนใจคำว่าต่างดงต่างด้าวอีหยัง เพราะว่าคุณทะลุทะลวงความจิตใจความหวัง ว่านี่คือโอกาส ประเทศไทยคือสวรรค์ของคนลาว กูต้องอยู่ให้ได้ ศึกษาเล่าเรียน ขยันหมั่นเพียร อ่อนน้อมถ่อมตน อีหยังต่างๆ ที่ว่าเป็นฟังก์ชันที่นะ จะอยู่ได้ คนไทยไปอยู่อเมริกาก็เหมือนกัน เขาก็ต้องเป็นเหมือนกัน ก็ใช้ความรู้ ใช้แบรนด์ความรู้ เพื่อจะได้ตำแหน่งงาน แล้วคนลาวนะ มันก็เป็นนานาชาติเหมือนกัน มันก็เป็นอินเตอร์เนชั่นแนลเหมือนกัน คุณมาอยู่ คุณจะมาหาเที่ยวกินเหล้าเมายา หาเล่นหาเที่ยวเป็นแต่ลูกจ้างไปเรื่อย ไม่อัปเกรด บ่อัปเกรดเจ้าของ คุณก็เป็นคนงานไปเรื่อยนะ มันก็ได้อยู่แค่นั้น ถ้าคนรู้จักอัปเกรดตัวเอง เหมือนกับคนไทยก็ตาม ฝรั่งก็ตาม เขาไปอยู่ต่างถิ่น การศึกษา เขาเห็นว่าการศึกษาคือช่องทาง ก็ต้องศึกษา คนลาวมีตั้งหลายคนเป็นตัวอย่าง มาเรียน กศน. มาเรียนต่อปริญญาตรี แล้วก็ทำงานได้เป็นเสมียน ได้เป็นหยังไป ฐานะเขาก็ดีขึ้น ได้อยู่คอนโด ได้สวัสดิการ นั่นคือการอัปเกรดตัวเอง ถ้าคนงานแล้วยังมีนิสัย มีความคิดที่เป็นคนงานอยู่ ยังอนอัวมั่วสุมอยู่กับความเป็นคนงาน ยังคบกับคนงาน ยังคิดแบบคนงาน มันก็ได้เป็นคนงานตลอดชีพ ก็ต้องคิดแบบใหม่ คิดแบบอื่น ต้องคิดให้มันเป็นอินเตอร์เนชั่นแนล กูเป็นคนงานวันนี้ อีก 10 ปี กูต้องเป็นเจ้าของกิจการ กูต้องเป็นยูทูบเบอร์ กูต้องเป็นคนขายของออนไลน์ กูต้องมีแบรนด์ กูต้องจบปริญญาตรี เนี่ย เพราะว่าผลงานตัวเองน่ะมีอยู่แล้ว เจ้านายรักอยู่แล้ว ถ้ามีแบรนด์ มีเอกสารในประเทศไทย จบ กศน. จบปริญญาตรี จบรามคำแหง คุณก็มีใบประกาศ คุณก็มีเซอร์ติฟาย ได้เซอร์ติฟาย คุณก็มียศของที่ทำงาน สิทธิต่างๆ มันก็ตามมา ลืมคำว่าต่างด้าว ไอ้พวกที่คิดเรื่องต่างด้าวก็คือเกรดของคนงาน มีแต่ระดับคนงานที่สนใจคำว่าต่างด้าว น้อยหน้าต่ำใจ เพราะว่ากูเป็นคนต่างด้าว มึงก็คิดของมึงอยู่แค่นั้น มึงก็ไม่ได้ผุดได้เกิด มึงก็ไม่ได้พ้นคำนี้ไปสักที แต่คนที่มันคิดเห็นว่า เอ้า มันจะต้องมีอะไรบ้าง ความเป็นตัวเองเนี่ยนะ ความเป็นอินเตอร์เนชั่นแนลมันต้องมีอะไรบ้าง ใบประกาศลาวมันใช้ไม่ได้ เอาก็แล้วไป เจ้าจะเป็นครู เป็นทหาร เป็นตำรวจหยังมากก็เรื่องของเจ้า ในเมื่อมันไม่มีผล คุณก็เก็บของคุณไว้ คุณพับมันทิ้งไว้ อย่าเอามาพูด มาเรียน กศน. มาเรียนปริญญาตรี หรือว่าไปหาฝึกเทคนิค ฝึกทักษะ หรือจะเรียนรู้ด้วยตัวเอง นี่มันนานาชาติ ใครๆ ก็ทำได้ เรื่องแบบนี้มันไม่เกี่ยวกับสัญชาติ ในเมื่อว่าคุณมีความสามารถแล้วอะ ความสามารถนั่นแหละมันก็จะนำคุณไป มันไม่เกี่ยวกับลาว ไทย เขมร พม่า ฝรั่ง เกาหลี ญี่ปุ่นเหมือนกัน มาอยู่เมืองไทย เขาก็ต้องหาสเปคที่ดีที่สุดที่จะอยู่ในเมืองไทยให้ได้ดีที่สุด ต้องทำยังไงบ้าง มาตัวเปล่า เป็นเกาหลี เป็นญี่ปุ่นก็ตาม ต้องมาเรียนภาษาไทย เห็นว่าเขายากขนาดใด เขาต้องมาเรียนภาษาไทยให้มันยากก่อน จากภาษาญี่ปุ่น จากภาษาเกาหลี จากภาษาเขมร จากภาษาเวียดนาม คุณต้องมาเรียนภาษาไทยให้ได้ก่อน แต่คนลาวมึงโชคดีขนาดไหน มึงไม่ต้องเรียนมากมาย เขมรเนี่ยเรียนภาษาไทย มึงต้องเรียน 2 ปี 3 ปีเลยเว้ย มึงถึงจะได้ภาษาไทย ญี่ปุ่น อังกฤษ ฝรั่งเศส อิหยังก็แล้วแต่ มึงมาเรียนภาษาไทยนี่ สู้คนลาวเรียนบ่ได้ คนลาวง่ายกว่า นี่แหละคือโชคดีของคนลาว เรียนภาษาไทย อีกไม่กี่คำ ไม่ถึง 20 เปอร์เซ็นต์ ที่คนลาวสิเรียนภาษาไทยได้นี่ มึงจบภายในเวลาอันสั้น หน้าตามึงก็เป็นคนไทยอยู่แล้ว หน้าตาไทยกับลาวมันไม่ต่างกันอยู่แล้ว นี่ก็โชคดีอีกอย่างหนึ่ง เขาบ่ได้เบิ่งว่ามันแปลกอกแปลกตา แปลกหูแปลกใจอิหยัง เขาบ่ได้ถามว่ามึงเป็นคนลาวหรือมึงเป็นคนไทยวะ เขาบ่ได้ถาม เขาบ่ได้สนใจ มันอยู่ที่ว่าคุณทำหน้าที่อะไรของคุณ เว้าไทยได้ชัดเจนแจ๋วอิหยัง ไอ้ที่ว่าเว้าลาวขายชาติ มันก็แค่ไอ้พวกคอมมิวนิสต์ลาวที่มันมีไม่กี่ตัวอยู่ในนั้น มีแต่คอมมิวนิสต์ที่อิจฉาตาร้อน คนที่เขามาได้ดิบได้ดีในประเทศไทย เจ้าของบ่มีหยังสิโอ้สิอวด มาบูลลี่เขา คนบูลลี่เขามันไม่มีเกรด มันก็ไม่มีผลอะไรกับชีวิตของตัวเอง เว้าพอยูทูบได้ยอดวิว เว้าแล้วเว้าอีก เว้ามาจักปีแล้วนี่นะ เออ เว้ายูทูบได้ยอดวิวหั่นละ บ่ได้ไร้สาระอิหยัง ก็ว่าไอ้พวกตั้งซื่อมนุษย์ถ้ำเฮา บักโลกแบน บักโลกอิหยังก็แล้วแต่ บักในฮูในหับก็แล้วแต่สู เขาเป็นคนไม่มีแบรนด์ ไม่มีตัวตน ไม่มีพลังอะไรเลยที่ขึ้นมาเว้าคำนี้ มาบูลลี่คนลาวในประเทศไทย มันเกิดจากความอิจฉาริษยา ที่เขาหนีออกจากบ้านมา ตัวเองมาบ่ได้ ก็หาความเว้าเสียๆ หายๆ มาว่ากับเขา ในว่ากับเขา แต่ว่าต้องพึ่งพาอาศัยเขานะ เวลาเขากลับไปล่ะ แรงงานลาวกลับบ้าน เขามีหน้ามีตา มีเงินมีทอง กองหลอนก็มาเดมือขอ เชิงบังคับ ไทบ้านข้างเคียงกันก็ซ่องซ้อล้อแล กูสิได้หยังฝาก ทั้งๆ อิจฉาเขานะ อิจฉาตาร้อนเขา เว้าพื้นเขาอยู่สิเป็นสิตาย บัดมื้อเขามาแล้ว โอ้ เขาได้หยังมาฝากพี่ฝากน้อง มาเยี่ยมมายาม มาซ่องซ้อล้อแล เขาสิมีส่วนบุญมาฝากกูบ่น้อ มาเว้านำเขาดี ก็เพราะว่าหยัง ก็เพราะว่าเขาเป็นผู้มั่งมี เขามีฐานะ เขามาอยู่เมืองไทยแล้วเขาได้ผุดได้เกิด ลูกหลานเขาสิได้ตามไป เจ้าของต้องตาม เจ้าของทางที่ถูกก็คือต้องอ่อนน้อมถ่อมตนกับเขา คนที่อยู่ข้างๆ เคียงๆ คันเจ้าหันไปทางอิจฉาตาร้อน เจ้าก็บ่ได้ผุดได้เกิด คันเจ้าเห็นว่าโอกาส โอ้ พี่น้องคนข้างบ้านได้ไป ก็ต้องมาทำดีกับเขา เพื่อสิได้ซ่องซ้อล้อแล เพื่อสิได้ตามไป เขาเอาญาติพี่น้องเจ้าของไปแล้ว เจ้าของก็สิได้นำมาอีก บ่แม่นอิจฉาเขาแล้วมึงได้อะไร อิจฉาเขาเนี่ยตัวเองก็จะตกต่ำ ต่ำลงไป ต่ำกว่าเลขศูนย์นะ การอิจฉาตาร้อนมันไม่ได้สร้างคน แต่ความกระตือรือร้น ความสะอื้นสะออน ยินดีชุ่มชื่นชมความสำเร็จเขา นั่นคือโอกาสที่คนลาวจะได้เกิด เพราะว่าคนประเทศไทยคือสวรรค์ของคนลาว คำว่าสวรรค์เนี่ย อยู่สวรรค์มันไม่ใช่หมายคุณได้เป็นเทวดา คนเป็นลูกน้องเทวดาก็ดีกว่าเป็นหัวหมาแม่นบ่ มันได้หยังล่ะ เป็นคนกุดจี่น่ะ อยู่ในประเทศลาว คันนั่งนำก้นนาย เจ้าทำงานอยู่ในห้องแอร์ เจ้าก็ได้อยู่ห้องแอร์แล้วบัดนี้ เจ้าไปทำสะอาดอยู่บ้านนาย เจ้าก็ได้อยู่ห้องแอร์แล้ว เจ้าก็ได้เปิดเตาแก๊ส เจ้าก็ได้ใช้ตู้เย็น เจ้าได้กินอิหยัง ของอยู่ของกินของเจ้าของนาย เจ้าได้กินหยังบัดนี้ เหลือของกินเขา เขาก็ให้สูได้อยู่ได้กิน เป็นได คนอยู่ในประเทศลาว คนกุดจี่ กับเขาได้กินของเจ้าของนาย เขาอยู่ร้านอาหาร เขาก็ได้กินร้านอาหาร มาทำงานร้านอาหารน่ะ เอ้า เวลาเขาก็ตำบักหุ่งสู่กันกินอะไร แม่นบ่ล่ะ ของร้านอาหารเขามี เขาก็ให้ มันเหลือ มันไม่เหลืออะไรก็แล้วแต่ ก็สเปคของอาหารมันก็ต่างกันแล้ว เขาบ่ได้ห่อกุดจี่มากินนำเด้อเว้ย นะ นั่นก็คือความต่างที่มันเกิดขึ้น เขาได้อยู่ได้กิน เขาก็คิดฮอดพ่อฮอดแม่ กลับไปเยี่ยมบ้านเยี่ยมเฮือน เขาก็ซื้อหอยแครง ซื้ออาหารทะเล ซื้ออะไรต่อมิอะไร ที่ความคิดถึงมันสื่อถึงกันได้ แล้วคนที่อิจฉาตาร้อนได้อะไร เจ้าก็จะเห็นแต่เศษหอยแครง เขาเทหอยแครง ได้กินหอยแครง เขากินแล้ว เศษอาหารทะเลเขา เขาเทลงไป มันเหลือ ก็อิจฉาเขาเด้ อิจฉาเขา ความอิจฉามันก็สิได้แค่กิน ถ้าฮักเขา ถ้าชื่นชมเขา เขา เอิ้นมากินนำ มีของไปฝาก คันอิจฉาเขาเจ้าสิได้หยัง บ่ได้ บ่มีแนวได้ ได้แต่กินเศษอาหาร ได้ตั้งแต่เห็นเขาดีขึ้น ดีขึ้น ดีวันดีคืน ถ้าคุณยังรักที่จะอิจฉาตาร้อน คุณจะได้อยู่แต่แค่นั้น แล้วไอ้พวกที่ไปด่าเขาเปล่าๆ เว้าไทยขายชาติ ไปทำงานประเทศไทย ไปกินข้าวประเทศไทย มึงเว้าตั้งแต่ปาก เว้าไป เว้าไปฮอดมื้อตาย เจ้าก็บ่ได้หยังดีขึ้น ถ้าชื่นชมมาซ่องเซาะเลาะแล มาติดตาม มาถามข่าว เฮ็ดจั่งใดจั่งข้อยสิได้ไป เจ้าคือไป เขาคือโชคดี แต่ข้อยมีโอกาสบ่ นี่คือการฝักใฝ่ ถ้าฝักใฝ่ โอกาสมันก็เกิด ถ้าอิจฉาตาร้อนคุณก็ดับนะ แล้วอนาคตล่ะ อนาคตต่อไปมันจะเกิดอะไรขึ้นสำหรับคนลาวเนี่ย คนลาวที่มีไม่กี่คนในประเทศลาวเดี๋ยวนี้ คนระดับรากหญ้านี่มันเกิดอะไรขึ้น มันสิเกิดหยังขึ้น มันก็จะเหมือนคนไทยหรือว่าคนย้ายถิ่นทั่วโลก คนไทยที่ไปอยู่อเมริกา ได้ผัวฝรั่ง คันรุ่นพ่อรุ่นแม่มันตาย รุ่นลูกเขาก็ต้องอยู่อเมริกาเขาไปเลย เพราะว่าสองฝั่งนี่ตายหนีจากกันแล้ว เขาไปอยู่โน่น เขาก็ได้ซิติเซน เขาก็ได้อะไรไปเรื่อย เขาก็เป็นเลย เขาก็เลยลืมไปเลย เพราะว่าคอนเนคชันมันจบ คนลาวที่อยู่ในประเทศไทยก็เหมือนกัน มันมีฟังก์ชันเหมือนกัน มาทำงานในประเทศไทย เดี๋ยวลูกก็จะเกิดในประเทศไทย ลูกเรียนหนังสือในประเทศไทย โตขึ้นมา เขาก็จะได้ทำงานในประเทศไทย โดนๆ สิได้กลับไปเยี่ยมบ้านแม่ พ่อแม่สิพาไปยามปิดเทอม ไปเยี่ยมปู่ ยามปู่ ยามย่า ยามหยังก็ว่าไป เขาก็แค่ไปยาม เขาบ่ว่าสิไปอยู่เด้ เขาแค่ไปยาม เพราะว่าพ่อแม่น่ะยังต้องไปยามปู่ยามย่าอยู่ เอ้า ปู่ย่าตายเด้บัดนี้ ปู่ย่าตาย ลูกคนนี้ก็บ่ได้กลับไปประเทศลาวอีก เพราะว่าพ่อแม่บ่ได้ไปอีกแล้ว พ่อแม่บ่ได้หมั่นสิไป เพราะว่าปู่ย่าตายแล้ว พี่น้องเขาก็พากันมาหมดแล้ว ย้ายมาหมดแล้ว ที่ทางก็ขายถิ่มไป เอา อยู่คอนโดก็ได้ ประเทศไทยมันจะเป็นไรล่ะ เอา ฐานะเขาดีขึ้นแล้ว ฐานะเขาดีขึ้นแล้ว อยู่คอนโด เอา สวัสดิภาพเขาก็ได้จากการทำงาน เนี่ย เขาก็กึ่งๆ แล้ว กึ่งคนไทยแล้ว จำเป็นต้องไปประเทศลาวไหม ไม่ พ่อแม่ตายแล้ว จักสิยามผู้ใดนะ ไอ้คนที่อิจฉาตาร้อนน่ะ เป็นยังไงล่ะ เขาบ่มาหาเลยบัดนี้ เจ้าบ่ได้ติดต่อ เจ้าบ่ได้คนิก เจ้าบ่ได้อิจฉาไผแล้ว เพราะว่าเขาบ่มาให้เจ้าอิจฉา คันเจ้ารัก ถ้าเจ้าฝักใฝ่ ถ้าเจ้าสนใจ เจ้าได้มานำเขา เจ้าสิเลือกทาง เจ้าเลือกเอาเอง ก็เหมือนคนไทยก็เหมือนกัน เมียฝรั่งกลับมาแต่ละครั้งนี่ คนไปซ่องเซาะเลาะแลอยากไปนำ คันผู้ใดอิจฉาเขาล่ะ เป็นจั่งใด อิจฉาเขาก็เบิ่งเขาอยู่ไกลๆ สิงตาน้อย เบิ่งเขาแฮะ จั่งซั่นจั่งซี้ ข้างๆ คู่ๆ ผู้เขาไปซ่องเซาะเลาะแลเนี่ย เมียฝรั่งเนี่ยเป็นจั่งใด เฮ้ย ข้อยไปนำแหน่ เจ้ายังไปนวดติ เฮ้ย เขานวดจั่งใด แม่นบ่ล่ะ เว้าจั่งใด เว้าฝรั่ง เว้าจั่งใด เว้าเยอรมันน่ะ แม่นบ่ล่ะ ก็ติดสอยห้อยตามจ้อเขา จ้อเขา เที่ยวแรกผู้นั้นไป เที่ยวนี้ผู้นี้ไป ก็มันก็ต้องถึงคิวตัวเองจนได้ เอาไปมาได้ไปเยอรมันนำเขา เห็นบ่ล่ะ เพราะว่าเขาซ่องเซาะเลาะแลอยากไป เขาบอกให้เฮ็ดจั่งใดก็ต้องเฮ็ด ต้องฝึกฝนตัวเอง ต้องมาเรียนภาษา นี่คือซุมระดับรากหญ้าเขาคิดกัน เขาก็เรียนภาษา ไปฝึกนวด เฮ็ดสเปคเจ้าของให้มันเหมาะสม เดี๋ยวเอื้อยเขากลับมารอบหน้า เขาก็เอาไป เอาไปก็ได้ดิบได้ดี ไปมีหนทาง มีวิธีการในการไปเป็นอยู่ในอยู่พุ้น เขารู้ว่าเฮ็ดจั่งใด เอ้า หาผัวฝรั่งมาให้กัน คันผัวฝรั่งบ่ดี คันเฮ็ดจั่งใดจั่งค่อยสิได้ซิติเซน เอ้า ก็อดใจไว้ก่อน อยู่จักปี 3 ปี 5 ปี ให้ได้บัตรนั่น ได้บัตรนี่ ได้ซิติเซนอันนั้นอันนี้ ได้เสียภาษี คันผัวฝรั่งตี เจ้าขึ้นศาลเจ้าสิบ่แพ้ เนี่ย เขาสอนกันนะ ขึ้นศาลปุ๊บ ฝรั่งแพ้ เขาก็ได้การรับรองอยู่ได้โดยไม่มีผัวนะ เห็นปะ เขามีวิธีการ ทนงทนายบ้าง เพื่อนฝูงบ้าง เขาบอกกัน ไปทีแรกจะเฮ็ดจั่งใด ทำตัวจั่งใด คุณสมบัติเจ้าให้มันแน่นพอซะก่อน เอาไปเอามา แยกทางกับผัวก็ได้ อยู่ได้โดยอิสระตัวเอง มันมีเส้นทาง มันมีวิธีการอยู่ มันมีทนายบ้าง มีเพื่อนฝูงบ้าง เขาฮัก เขาดูแล เขาบอกวิธีการ ในประเทศ คนลาวมาประเทศไทยคือกัน ยิ่งง่าย คนลาวมาประเทศไทยเนี่ยมันมายิ่งง่าย เจ้าสิมาโดยวิธีใด ในเมื่อว่าคนที่เขาอยู่เขาก็เอ็นดูเพื่อนฝูง เขาก็แนะนำหาวิธีใส่กัน บ่ได้หลบได้ลี้อิหยัง เพียงแต่ว่านี่คือวิธีการที่อยู่ในประเทศไทย บางคนก็ เอา มา เอา อยากได้ผัวไทย เอาก็ว่าไป มันก็เป็นเวอร์ชันหนึ่ง คือไทยอยากได้ผัวฝรั่งนี่แหละ มันก็เป็นเวอร์ชันหนึ่ง เจ้าเหมาะสมบ่ เจ้าทำตัวดีบ่ ส่วนรักข้ามโขงมันคนละเวอร์ชัน แบบนั้นคนละเวอร์ชัน ของเล่นของหัว ไม่จริงจัง ไม่มีอนาคต ไม่ต้องกล่าวถึง แต่คนที่จะมาทำงาน มาอยู่ มาเรียนหนังสือ เพื่อจะได้ทำงาน คบคนไทยเป็นแฟนอิหยังก็แล้วแต่ นั่นมันคือการสร้างเนื้อสร้างตัวจริงจัง นี่คืออนาคต มันมีหลายเส้นทางที่มันถูกต้อง ที่มันอยู่ได้จริง ๆ เอา เป็นจั่งใดเนาะพี่น้อง หลังจากที่ได้เบิ่งได้ชมได้ฟังเรื่องราวของลุงใหญ่ ช่องยูทูบของเพิ่นก็แม่นผู้เฒ่าเล่าให้ฟังทุกคน ที่เพิ่นได้ออกมาเว้าหรือว่าพูดถึงคนที่คิดบ่ดี หรือว่าชอบอิจฉาบังเบียดให้คนลาว หรือว่าแรงงานลาวที่เฮ็ดเวียกงาน หรือว่าอาศัยอยู่ในประเทศไทยเนาะ ว่าเขาเจ้ามีเงินมีคำ ได้ดิบได้ดี แล้วก็อิจฉาเขาเจ้า ว่าเขาเจ้าเป็นคนขายชาติจั่งซั้นจั่งซี้ทุกคน แล้วก็เรื่องแบบนี้บ่าวลุยก็เคยเห็นหลายๆ ข่าวในระยะที่ผ่านมาเนาะ ที่ว่ามีคนมักเว้าให้กันทุกคน เรื่องว่าขายชาติ หรือว่าการไปเป็นขี้ข้าอีหยังคนไทยเนาะ บ่าวลุยก็ได้ยินมาตลอด มันก็บ่สมควรจะเว้าให้เขาเจ้าเนาะ เฮาไปเวียกงานอยู่ในฝั่งไทย ก็ย้อนความทุกข์ยากทุกคน ที่ว่าต้องได้ดิ้นรนไปหาเงินหาคำ เพื่อจะส่งให้พ่อแม่ หรือว่าสร้างเนื้อสร้างตัวเฮาในอนาคตให้มันดีขึ้นหั้นแหละเนาะ บางคนเขาเจ้าไปก็อยู่เป็นหลายๆ ปีทุกคน 10 ถึง 20 ปี บางคนก็ตั้งถิ่นฐานอยู่พุ้นเลยก็มี อันนี้ก็แล้วแต่ความสะดวกเนาะ ถึงเฮาจะไปอยู่ไส เฮาก็บ่ลืมถิ่นฐานบ้านเกิดเมืองนอน บ่อนที่เฮาเกิดอยู่หั้นเนาะ มันเป็นสิ่งที่ดีแล้วทุกคน เฮาไปบ่ได้สร้างปัญหาให้บ้านเมืองเพิ่น เฮาไปตั้งใจเวียกงาน เพื่อเก็บเงินเก็บคำ เพื่ออนาคตของเฮา ลูกเมียเฮาเนาะทุกคน มันก็บ่ได้ไปเป็นคนที่ว่าขายชาติ คือดังที่มีบางคนเว้าหั้นแหละเนาะ แล้วก็คุณลุงท่านนี้เพิ่นก็ได้ออกมาเว้าหลายๆ เรื่องราวเกี่ยวกับปัญหานี้เนาะ เฮาก็ได้รับฟังไป ก็ถือว่าเป็นความรู้ เป็นแนวทางประสบการณ์อันหนึ่งทุกคน แนวใดดีเฮาก็นำมาเป็นบทเรียนเนาะ แนวใดบ่ดีเฮาก็คอยปรับปรุงให้มันดีขึ้นกว่าเก่าหั้นแหละเนาะ แล้วก็พ่อแม่พี่น้องดีมีความคิดเห็นอันใดต่อกับเรื่องราวดังกล่าวนี้ ถ้าหากมีอันใดที่แตกต่างหรือว่าคือกับคุณลุงท่านนี้เว้ามา ก็สามารถคอมเมนต์มาให้บ่าวลุยรับรู้เพิ่มเติมนำเด้อเนาะ สำหรับมื้อนี้เนาะ บ่าวลุยก็จะขออำลาพาจากพ่อแม่พี่น้องไปเพียงส่ำนี้เนาะ สุดท้ายนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย